พี่น้อง มื้อนี้ไทบ้านร็อกบ่แม่นมาตัดหญ้านะครับ มาเชื่อมโครงสร้าง นี่ครับ เฮ็ดทุกอย่างแล้วครับ ไทบ้านร็อก เฮ็ดโครงสร้าง เฮ็ดโครงหลังคาสระว่ายน้ำครับ นี่ถักเหล็ก เฮ็ดเหล็กถักครับผม นี่นะครับ สิเฮ็ดครอบสระว่ายน้ำนี่นะครับ ค่อนข้างสิยาวๆ อยู่ครับ อันยาวๆ นี่คือด้านข้างนะครับ ด้านข้างยาวประมาณ 10 เมตรครับผม 10 เมตร 10 เมตรพอดีครับ แต่ว่าด้านยาวนี่ยาว 24 เมตรครับผม นี่ผมเชื่อมอยู่ครับ กำลังเชื่อมอยู่ แต่บ่ทันแล้วหรอก ถ่ายตอนเชื่อมเบิ่งก็เหลื่อมตาครับผม เดี๋ยวมันเหลื่อมตาเชื่อมไป นู่นตัดเหล็กครับ กำลังตัดเหล็กอยู่ ผมตัดเหล็กยังบ่แล้วครับ ตัดเหล็กก็เหลือเชื่อมเต็มครับ ตอนนี้คือแต้มๆ ไว้ก่อน แต้มไว้ แต้มๆ ไว้ เบิ่งบรรยากาศยามแลงครับ ประมาณ 4 โมงเศษๆ ครับ 4 โมงครับ ประมาณ 4 โมง ประมาณ 4 โมง 10 นาทีครับผม ใกล้สิได้เวลาเลิกอีกแล้วพี่น้อง นี่ครับ เฮ็ดนำกันสองคนนี่แหละครับ คือเก่าอะครับ ตัดหญ้าก็สองคนนี่ครับ แต่งกิ่งก็สองคนนี่ครับ แล้วมื้อขึ้นโครงเหล็กน่าสิหาคนมาขึ้นซอยครับ เฮ็ดไฟมันสิกระเด็นครับ กำลังตัดองศาครับ อันนั้นซุมไอ้นั่นถักแล้วนะครับ กองนั้น แต่ก็ยังบ่ได้เชื่อมเต็มคือกันครับ เชื่อมไว้ มื้ออื่นสิได้เชื่อมเต็มๆ ครับผม นี่ครับ สระกว้างๆ เฮ็ดขอบหลังคาให้หมดเลยครับ ค่ำมาก็ฝนก็สิตกแล้วพี่น้อง เบิ่งเขา ลมเย็นๆ โอ้ เสียงลมครับพี่น้อง ลมแฮง แล้วคลิปนี้ก็สั้นๆ ส่ำนี้แหละครับ บ่มีหยังหลายหรอกครับ เฮ็ดคลิปให้พี่ให้น้องเบิ่ง เดี๋ยวท่านขึ้นโครงหลังคาแล้วก็ไทบ้านร็อกสิถ่ายให้เบิ่งอีกเทื่อนึงครับผม สำหรับคลิปนี้ก็สวัสดีครับผม